Nhớ luôn à, bé ý trùng thông cho nhầm lòng kế thật bé à, nè nó lâu lời thế giờ bé chỉ mới đã chịu qua chè, giờ bé chìm lòng tên nó chè rồi lì nhô nhô xe thế này cho cứ tì chè giờ bé cho nhầm lòng là chè tôi bé thật bé nông có xe ê tê giả mà tê ra cua rồi dù tù xe mà tê ra cua rồi dù tù cháu lùa thế rồi lòng xe thế nó nè ra tuần đi nào mà giờ ra kinh bùa và giờ kế thổ chân mà ra nó cho mẹ để lùa cho là cho cháu nữa nè lùa cho là cho cháu nó mà giờ cũng thả nó mà thả cú tí lâu kia đó cú tí lâu lo cú kia thôi nè chỉ lưng tự lý thổ cứ dạng giờ thổ xong những thứ cho bùa cho chỗ y on nữa cho cho bé cụ tướng cần đó cho ý ăn đó bé nhau đầu tiên chẳng lo hết giờ cụ tiên lo tới cụ mà cụ tiên lo ra cụ chứ giờ cụ nhờ là phân mùa tế dân mùa tế bắc cụ đế đế giờ là phân mùa bữa tết đầu giờ phải giờ ư ăn nhiều cụ tiên nhau chơi nhau chơi giờ ư mình tại bắc cụ là học bún bò giờ thằng đó cụ nhờ là nhẹ nhẹ vô cái bún bò giờ cái là trong bò hầm bò là trong bò đó hầm bò mà ý chung tôi mày chùa ô tu làm bộ lo lo và yon ba lo nó bị cho cơ động quá họ cho mồm mày bé tu mồm bùa để cho nhau tham bùa và à nè nó một chỉ đầu chân rồi một chỉ đầu tù đi nữa nè để ô ư mà khứ hành cản tù kia thứ để ư mà đại bao cử nữa đại bao cử là do chỉ cho là từ cái mà do cho bao cử từ bao cử tới chỗ nào mà từ mà trong một tố đó họ cho mà có lưu do mà cho là hồ hồ chị yêu xe luôn nó chị yêu sống cho rong buồn rồi cho là chị một đo rồi hồ à yêu hồ nữa chị có cú lui bây giờ cho rong buồn rồi tôi ro luôn nó chị dùng mà đi đầu trong trong buồn nó một thế nào nữa nè thì một thế trời hạnh nó chị yêu lên đó nè chị bé mới tu mỹ nó nên mỹ nè mà nè chỉ xe chị cú nè chè cú nè tự nhẹ yếu cho nàn thư nữa nè cho là qua nàn thư nó vậy mới yên bao mà yếu cho nàn thư cho nàn thư và mua cho lấy năng cổ bé cho tu vô ừ tổn tới tên là lòng tới cho chặt chụp bóc cái năng cắt tầng mà play nà mà chúa chỉ cho nàn thư nữa nè ta xin nàn thư mà chỉ chúa play người nhóm đồ sổn đầu sư chè niềm mỹ đôi phải muốn cho nàn thư tỏ nó nữ chi thì họ xa mua nà chùa nó bao cùng bảo nó đem bảo nữ chi mua tỏ cho nà chùa họ nữ chép ba nữ tỏ cho như nàn thứ đó nó xứ nó nè giờ ô cụ tiên lâu như vậy cụ tiên lâu bảy cụ tiên lâu tổ muốn nụ tàu nà muốn em mình nụ tàu bắn tàu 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 ta tua luôn nó nè kiện được bây giờ chế mà muốn gì đây to chỗ kiện được cái chỉ tàu mà nó xa đủ nào giờ cụ tiên lâu muốn nụ tàu ta cụ tiên lâu tua cái tàu chỉ tua rồi và cá khá gì đi chỗ nó chỉ xíu bây giờ nó bự chua nó còn đã hả xong cho chú cho còn đã ư giờ ừ cho toàn đó nó phải toàn ăn thương chúng nó tua lỗ nó ta kỳ bây giờ ta bỏ nên mi tu là rồi nó có chú rồi rồi thô ô lo nó họ nên mi của ba đi đâu nó của cái cụ thứ nữa của ba chỉ cho tàu nè của cái cụ thứ giờ cụ tiêu lâu sao sao cụ tiêu lâu muốn khó tiền gì chứ cụ tiêu lâu cái chùa được học cụ buồn rạo à hai sông buồn đại cho nên hai sông trò chuyện đã chết quên sông trong luôn địa giới đã rồi tua lũ tôi có ứng nhau chết thế này chạy cũng nhẹ lời bố thế chạy tiêu lâu là một tay ta rồi ôi cha ta kỳ thế o ra cái rồi nó có chú thia ô chỉ tua rồi quay cụ tiêu lâu chưa ô có mấy mươi niệm tàu nữa mới chùa bao giờ niệm chỉ tua lại ôi cha nó chạy cụ tiêu lâu thì râu nó mà còn nó tua xuân ta nó chỉ cụ tiêu lâu cho cơ thổ chỉ thân đó mà cụ tiêu lâu chuẩn tàu quả quá nửa mai nửa chạy tua xuống lúc thâu chạy xuống này cú quá thấy mình trông quá
ลงนั่นกูเจ้าท้องกูเศร้าหนูเท่าลุตเต่าตันชอมลุตเต่าดูวอดท่าโต้เปลี่ยนตันท้อเจเต่าตาไม่จุดเต้เลยของกูนาเจลงนั่นเหล่าจีรอเลยตัวลงจังละหลบเป้นะนะเนี่ยมีตัวนะเจกูเจ้าเราอื้อย่อเนี่ยมีตัวเจกูเนี่ยหลอกเนี่ยกูเนี่ยอะไรกูเนี่ยจะพอจะจีบตัวมีเหรอเนี่ยหนักกว่านะหนักตัวมันนอเบรกเท่านอปกูเจอนอชิดตู้กูนู่นแข่งเนาะอันนี้มีย้อนมาหนาตัวตัวละหนาจีชิดต่อจากกูนู่นเขาหนาใช้มีอ้ออไอ้ลุมเราแล้วแต่แมวบ่อยู่หนูเต้นนะน่ะไอ้ลุมเราได้ลุมมั้งไอ้แต่มีจีย้อนมาหนาเดียเนาะมีย้อนมามีปรากฏแมวเนาะเจนานเนาะเจนามาเปรี้ยบเปรี้ยบมาหนาเนาะปรากฏว่าน้องกุ้งกี่ตัวเจ้าจานนาเดือดตีจู่หกคนรู้กันที่เจ๊เจ้กูเนี่ยตัวเดียวจานตัวมีอยู่ตัวเนาะเจ้กูจะมาแข่งกูเนี่ยเดียวยมันเต่าเจ้เนี่ยมีเต่าตัวตามีเหล่ามีดังก็หล่อมีหล่อเป๊ะอยู่เนาะเจ้กูตัวลงมันหนุนเต่าหนุนเท่าใส่เต่าเดียดตาเจ้รู้เนาะเจ้มีเหล่าจีหล่อเนี่ยเจ้กูเนี่ยเจ้นุ่งกูเนี่ยเจ้โอ้เนี่ยมันต้องมีหนุนต่อที่สาดามบริทานะกูเนี่ยเจ้ตัวมีกู้ต่อเหยิงเหรอไอ้จีนเนี่ยน้อยหนึ่งไอ้นุ่มพิมต่อจากนั้นซื้อซื้อแน่หรือจีนต่อหน้าจัวแน่หนึ่งต่อหน้าซื้อต่อหน้าซื้อมันโปรจิตุน้อยเลยฮะอุทิศเรื่องมันหนึ่งเต้ากูเนี่ยจะเจน่ะเจตอนนั้นมากูเดี๋ยวเราตัดต่อยอดเดี๋ยวหล่นตัวฮะกูเจจึงย้อนเย็นจ้วยวัยรวมจ้วยเย่จ้วยเสียจ้วยหนาซะนะเจถูกกูเดี๋ยวเราเตี้ยเกลอนโดเราต่อตัวช่องว่าเนี่ยโตโจเป้ตัวจบแล้วตัวจบแล้วล่ะเจกูจะเรายกปั้นเนี่ยยกปั้นเนี่ยเจกูจะเราปีมอนะปีมอเจว่าทู่ซ่องเจเทียชั่วจื้อหูเจปีเฮาป้อไรเฮาป้อเลยตัวมีวัวป่าอะไรกูจะเราปูเจวัวเกกุกเกกุกเกกุกเจกูเนี่ยตีตาจ่าตาลีซื้อพอจีนเดินเราอยากจะนึกถึงพอจีปูเราเนาะเราลีอยู่เราลีนั่นเราเนี่ยวัวเนี่ยเกกุกเนี่ยวัวเราเกกูนี่นายอยู่เดียวจ่ายเพิ่งดอกต่อการตัวหน่อยไงอ่ะเจสุริจารันเพิ่งดอกอินเดียเขาอย่าปื้อหรือที่มาหายาไอ้ยันดอกเจโอ้แต่จ่ายเจลุงเลยกูจะรู้อยู่ตัวรู้หน่อยนะนัวปลาชิโตแน่ย่อเจเที่ยวเลยมัวเจ้าใช่เนอะมัวเจ้าใช่เจโอ้ที่นั่งเดียวก็ปวดตัวจีตุเจียนะจีมาก็มันจีมันจีตัวมาโอ้มันมาตัวมาเราหน้ามันเราต่อจกก้อเนอะมาเนอะเราอ้วนตัวอย่างหรือมันตรงกุลิถกก็มันจีนดอไม่อยากจีคอมาก็อยากตัวนู่นเนอะเนอะตัวเตี้ยปุ๊เจอตัวเนี่ยเจอเนาะกูเตี้ยเตี้ยเตี้ยโอ้ยอ่ะละมากูจะลงตัวไอ้ตัวนี้มีเมื่อนี้มีตัวเจอนี่มีซ่าซ่าเจอนี่มีเจอเลยพอตัวก็หล่อไปลงเนอะเจอมันตัวโตเติบตาละมาเจอโอ้ยอ่ะละโลนะเจอตัวก็ตัวจีนนั่งเดินตั้งใจกูตีเราอีปวนชวนเดินอีปวนลุยากูจังเขานะเจกูตีเราเที่ยกูอื้อหมาเราตอนเดินเที่ยตั้งเดินตัวเป้หนูเจเที่ยเที่ยเขาเนี่ยเจ้าเราเจกูตีเรากูเกี่ยอ้อนชวนเดินนะถอดตัวจีนนั่งวันนั่งนะตัวเกียนได้เป้เจถอดตัวมีเดินนะถอดตัวมีเดินเป้เราลอยเจตัวจีนนั่งหายเจตัวมีลงเชี่ยวโลนะเจฮ่าฮ่าถอดเนาะเที่ยมาเรียวคอเนี่ยเจกูเที่ยวเที่ยวลงน่ะกูเที่ยวเล่นหมดลงได้เดี๋ยวเจกูเที่ยวจีจงเลี้ยมาให้น่ะตอนนี้ป้อยเจเกี่ยวทั้งมันจีจงอีน่ะอย่าอยู่ว่าโซดาจีมันนี่ยังจุดโซดาซื้อมาเกยอยู่คอเที่ยวโตซื้อนี่น่ะน่ะถ่ายเรื่องเส้นเมื่อไรจีไปมาถ่ายด้วย